ప్రపంచంలో తొలి భూగర్భ రైల్వే మార్గం ఏ దేశంలో వేశారు? ఏ భారత్, బి అమెరికా, సి రష్యా, డి ఇంగ్లాండ్. ఆన్సర్ ఇంగ్లాండ్. కలకత్తాలోని మెట్రో లైన్ వ్యవస్థకు 17వ రైల్వే జోన్గా గుర్తింపు ఎప్పుడు లభించింది? ఏ 2010 డిసెంబర్ 29, బి 2009 నవంబర్ 28, సి 2008 అక్టోబర్ 29, డి 2010 సెప్టెంబర్ 28. ఆన్సర్ 2010 డిసెంబర్ 29. దేశ సైన్సు, పర్యావరణం, శాస్త్ర సాంకేతిక రంగాల అభివృద్ధిని వివరిస్తూ నడిచే రైలు ఏది? ఏ ప్యాలెస్ ఆన్ వీల్స్, బి సైన్స్ ఎక్స్ప్రెస్, సి విలేజ్ ఆన్ వీల్స్, డి లైఫ్ లైన్ ఎక్స్ప్రెస్. ఆన్సర్ సైన్స్ ఎక్స్ప్రెస్. ఉత్తర మధ్య రైల్వే ప్రధాన కార్యాలయం ఎక్కడ ఉంది? ఏ జైపూర్, బి హాజీపురా, సి భువనేశ్వర్, డి అలహాబాద్. ఆన్సర్ అలహాబాద్. భారతదేశంలో అత్యంత పొడవైన ప్యాసింజర్ రైల్వే మార్గం ఏది? ఏ కన్యాకుమారి టు జమ్ము తావి, బి ది బ్రుగర్ టు కన్యాకుమారి, సి తిరువనంతపురం టు గౌహతి, డి న్యూఢిల్లీ టు గౌహతి. ఆన్సర్ ది బ్రుగర్ టు కన్యాకుమారి. రైల్వే కోచ్ల తయారీ ఫ్యాక్టరీ ఎక్కడ ఉంది? ఏ పెరంబూర్, బి కపుర్తలా, సి చిత్తరంజన్, డి పాటియాలా. ఆన్సర్ కపుర్తలా. దేశంలోనే మొట్టమొదటి డబుల్ డెక్కర్ ఫ్లైఓవర్ ఎక్కడ ప్రారంభమైంది? ఏ ఢిల్లీ, బి ముంబై, సి కోల్కతా, డి చెన్నై. ఆన్సర్ ముంబై. కొంకన్ రైలు మార్గము పొడవు ఎంత? ఏ 560 కిలోమీటర్లు, బి 660 కిలోమీటర్లు, సి 760 కిలోమీటర్లు, డి 860 కిలోమీటర్లు. ఆన్సర్ 760 కిలోమీటర్లు. ప్లీజ్ డూ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.